কিছু গন্ডগোল করেছি, তাই না? না, কোনো গন্ডগোল হয়নি। আরে সবকিছু তোকে আগে থেকে জানতে হলো? আরে ভাই, তাহলে সারপ্রাইজ কি থাকলো? তো আর বেশি কথা বলে লাভ নেই, দেখতে থাক কি হয়। এই সারপ্রাইজটা আমার আর আমার তরফ থেকে। চাপো চাপো চাপো। এখন থেকে তোর টপস, তোর জামা, তোর জুতো, তোর মেকআপ আর তোর পুরো আলমারি তো আমার। কিন্তু দিদি, সত্যি কি তাই? আমি কি খুশি হতে পারছি? জানি, কিন্তু এখন আমাকে বাবুর বকার হাত থেকে বাঁচাবে কে? আর এখন থেকে দিদির বকার থেকে আমাকে কেউ বাঁচাতে পারবে না, বিশ্বাস কর। पापा सा लाड़ जताए, किस्मत से मिलती बहना भाई का मान बढ़ाए। ओ बहना बहना मेरी, इस कलाई की तू शान है। দিদি, আমি তো অনেকদিন ধরে অভ্যেস করার ট্রাই করতেছি, তোকে ছাড়া ঘুমানো, তোকে ছাড়া থাকার, কোনো বিশ্বাস কর পারলাম না। আমি এখনো ভাবতে পারতেছি না, মা বাবা বকা দিলে আমি কার কাছে গিয়ে বিচার দেবো, টুকটুক দুষ্টুমি করলে কার কাছে গিয়ে বলবো। আমি ভাবতে পারতেছি না কার থেকে তোকে ছাড়া থাকতে হবে। বাট আমরা সবাই আমাদের সামনে নেবো, তুই নিজেকে সামনে নিস। धागों से बांधा एहसास दिल के रिश्ते का, रिश्ता ये अपना रब की रुबाई। मैं रहूं ना मैं तेरे बिना, तू रहे ना तू मेरे बिना। मैं रहूं ना मैं तेरे बिना, तू रहे ना तू मेरे बिना। धागों से बांधा एहसास तुमसे मिलने का, मिलना ये अपना रब की रुबाई। मैं रहूं ना मैं तेरे बिना, तू रहे ना तू मेरे बिना। तू जो रूठा तो कौन हंसेगा, तू जो छूटा तो कौन गएगा। तू चुप है तो ये डर लगता है, अपना मुझको अब कौन कहेगा। तू ही वजह तेरे बिना बेवजह बेकार हूँ मैं, तेरा यार हूँ मैं, तेरा यार हूँ मैं। দিদি, তুই চলে যাবি, আমরা কিভাবে থাকবো তোকে ছাড়া? তুই আমাদের বাড়ির প্রাণ ভোমরা, তুই ছাড়া ঘরটা পুরো ফাঁকা হয়ে যাবে। তোর কাজগুলো, তোর চিৎকারগুলো তো মেনে নিতাম দিদি, কিন্তু তোকে ছাড়া থাকতে হবে এটা মানতে পারতেছি না দিদি। কিন্তু দিদি, আমি এমনকি আমরা নিজেদের সামনে নেব, শুধু তুই তোকে সামনে নিস। मेरे दिल के दुआ है कभी दूर तू न जा,
संग मर जाना, याद करेगा तेरा मेरा फसाना, दिल जैसा यार का कहाँ सायाना, याद करेगा तेरा मेरा फसाना। দিদি তুই কোনো চিন্তা করিস না, তোর ঘর তোরই থাকবে, তোর বাড়ি তোরই থাকবে, কিন্তু তুই তোর পাগলামিটা কমাস না, না হলে তো আমাদের তোকে চেনাটাই কষ্ট হয়ে যাবে। आशियाना मेरा साथ तेरे है ना, ढूंढती तेरी गली मुझको घर मिला। आबोदाना मेरा हाथ तेरे है ना, ढूंढते तेरा खुदा मुझको रब मिला। तू जो मिला लो हो गया मैं काबिल, तू जो मिला तो हो गया सब हासिल। हाँ, मुश्किल से ही आसान हुई मंजिल, क्योंकि तू धड़कन मैं दिल। चमक तेरे गालों में